హే గాయ్స్, చూస్తున్నారు కదా గాయ్స్, ఈ వీడియో నేను పెడుతుంది జస్ట్ ఫర్ అవేర్నెస్ కోసమేనండి. మీరు తప్పుగా అయితే తీసుకోవద్దు. ఈ వీడియోలో కనిపిస్తున్న అబ్బాయి అయితే మా తమ్ముడండి. మా డాడీ వాళ్ళ తమ్ముడు వాళ్ళ కొడుకు అనమాట. చిన్న ఇంట్లో ఏదో గొడవ అయినందుకు దడిపిద్దామని చెప్పేసి వాళ్ళ మమ్మీని డాడీని జస్ట్ హ్యాంగ్ చేసుకున్నాడు. అది రియల్ అయిపోయింది. సో ప్లీజ్ గాయస్, మీరు మాత్రం తప్పైతే చేయకండి. ఎందుకంటే ఆ మనిషి ఉన్నప్పుడు విలువ మనకు తెలియదు అనమాట. లేనప్పుడు ఆ విలువ తెలిసేసరికి ఆ మనిషి ఉండదు, ఆ వస్తువు ఉండదు, మన దగ్గర ఏది ఉండదు అనమాట. సో ఉన్నప్పుడు వాళ్ళు మంచిగా చూసుకోవాలి గాయస్. ఇక్కడ చూస్తున్నారు కదా, మా తమ్ముడు అయితే అనుకోకుండా అలాగ అయిపోయిందంట గాయస్. సో ప్లీజ్ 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 మీరు మాత్రం నేను తప్పు ఎప్పుడూ చేయొద్దు. గాడ్ గివెన్ లైఫ్ కాబట్టి గాడ్ తీసుకునేంత వరకు మీరు ఉండండి. అర్థమవుతుందా? హెవెన్కి వెళ్ళిద్దో హెల్కి వెళ్ళిద్దో తర్వాత విషయం, కానీ దేవుడు ఇచ్చిన లైఫ్ని మాత్రం మీరు ఎవరు స్పాయిల్ చేసుకోవద్దు. ఐ హోప్ మీరు ఒక సిస్టర్గా మీరు